베라에서 민초가 없어졌다는 소식을 들었나요? 에? 너무 좋아요. 왜? 너가 왜 영원히 그래? 사라졌으면 좋겠어요. 왜 그래? 민초는 제가 그러니까 여러 번 시도를 해봤거든요. 근데 아닌 것 같아요. 민초 그거는 솔직히 하나만 먹을 그게 아니고 다른 거를 사서 같이 먹을 때 괜찮은 그런 것도 있어. 그 매력이 또 있는 거야. 그래서 하는 거지. 또 누가 그 민초만 사서 먹는다고 그거를 그렇게 하냐. 그래? 응, 나도 뭐 완벽하게 민초단은 아니지만 약간 반민초. 그런 거야. 나는 싫어.